하는 숙면의 적, 코골이를 줄일 수 있는 비법을 교수님께 한번 배워보겠습니다. 자, 교수님 첫 번째 비법 뭡니까? 자는 자세를 바꿔라 합니다. 그럼 여러분들이 평소에 어떤 자세로 주무시는지 여기 침대가 나와 있으니까. 우리 할리 형부터. 네. 제가 원래 주말 부부인데 네. 와이프 없으니까 베개 잡고 자요. 죽부이, 베개 잡고 죽부이. 자고 안대 꼭 쓰고 안 시끄러워도 귀마개 쓰고 자요. 그거 제가 예민하시구나. 고등학생 때부터. 자는 습관은 좋으시네. 네. 귀마개는 왜 하시는 거예요? 불면증이 있어갖고 그래서 고등학생 때부터 계속 쓰는데 지금 습관이에요. 그거 없으면 진짜 못 자요. 귀마개를요? 네, 귀마개도? 형수님이랑 주무실 때도 귀마개 해요? 아 당연히 하지. 잔소리 안 듣고 싶었어요. 근데 자기 전에 이게 항상 팔을 낑가줍니다. 이렇게 이거 안 낑가주면 자기 한 개도 낑긋고 이렇게. 이렇게 자도. 저는 사실 많이 곤닥하는데 저는 제 코는 못 들어봤거든요. 아내가 안 도망가고 옆에 계신다. 사실 진짜 좀 껴안고 이렇게 자거든요. 이렇게. 어머. 근데 자는데 이제 자다 보면 풀러서 도망 나가요. 다. 살지. 기대된다. 처녀 귀신 부르는 거예요, 지금? 처녀 귀신? 그러다가 옆으로 말을 하면서 소리. 사업이 잘 되니까 막 치는 거예요. 마이크. 불을 다 켜요. 말라졌어. 예, 그리고 TV도 켜놔였다. 웅크리고 자요? 네, 정말 새우처럼 자요, 이렇게. 이렇게 하면 허리가 너무 아파요. 그러다 보면 나도 자연스럽게 이렇게 돼, 이렇게. 그렇지. 집이 아니에요, 근데. 네. 야, 근데 이건 너무 뭉클인데, 자기 집에서. 앉아서 자요? 아니 이렇게 거의 이렇게 자요. 진짜로. 저도 그래요. 표정 비슷하게 잔다, 진짜. 아, 진짜? 혹시 이렇게 저 이러고 자요. 말도 안 돼. 진짜로. 이렇게 자잖아요. 침대가 이렇게 큰데도 꼭 이 끝에 와가지고. 맞아. 그래. 맞아. 이렇게 자면서. 자면서 버텨. 나는 이거를. 그 무소리에서 여자들은 딱 자는 자세가 있어요. 김숙 씨 여자들은- 보여줘야죠, 또. 여자들은 기본적으로 베개가 필요가 없어요. 왜요? 베개는 목에 주름이 생기기 때문에 베개 없이 팔 약간 올려서 요렇게. 야, 우리 엄마가 이러고 자는데. 이거는 척추 시술 받았을 때 지금 약간 이 자세는 주름도 없어지잖아. 자는 자세를 쭉 봤는데 신재 교수님 어떻습니까? 누가 제일 좋다? 아니면 누가 좀 안 좋다? 본인이 편한 자세로 자는 건 좋아요. 제일 근데 좋아요. 제일 안 좋은 방법은 아까도 말씀드렸듯이 엎드려서 자는 건 별로 안 좋아요. 엎드려 자는 거. 옆으로 자는 건 좋고 대부분 이제 똑바로 잤을 때가 코골이가 제일 심합니다. 이렇게 옆으로 주무시면 50% 미만이 코골이가 감소를 해요. 그런데 사람이 옆으로 1시간 이상을 잘 수가 없습니다. 팔저리고 근육통 오고 네, 골반도 디스크도 아프고 오고 허리도 아프고. 그렇죠. 맞아. 그렇기 때문에 사람은 자연적으로 1시간 안에 다시 똑바로 눕게끔 돼 있어요. 맞아요. 뇌는 너무 영리해가지고 그 다음에는 같은 방향으로 절대 안 가요. 다른 방향으로 가요. 맞아. 반대 방향으로 가자. 그게 제가 하고 싶어서 하는 게 아니에요. 그건 뇌가 그만큼 영리한 거예요. 그래서 신기하다. 그런데 사람마다 자기가 좋아하는 사이트가 있어요. 자리가. 예를 들어서 저는 오른쪽을 좋아해요. 잘 때. 오른쪽으로 자는 걸 굉장히 좋아하고 편해요, 이게. 그런데 자다 보면 내가 어느새 왼쪽에 가서 있어요. 그러니까 왼쪽으로 가면 나를 깨는 거예요. 불편하니까. 깨지. 깨고, 내가 또 왜 왼쪽으로 왔지? 그러고 다시 오른쪽으로 가요. 이거 한 4번 하면 이제 8시간 자는 건데. 그러니까 그게 중요한 거는 옆으로 자는 시간이 평균적으로 3분의 1을 넘지를 않아요, 사람들이 다. 그러니까 똑바로 자는 게 3분의 2예요. 그래서 무호흡과 코골이가 더 위험해지는 거예요. 이렇게 자다가 우리가 이렇게 자다가 반대로 깰 때가 한 사이클이래요. 신랑하고 말다툼해서 등 돌리고 자잖아요. 한참 자다 보면 내가 신랑하고 코를 맞대는 거야. 코야 이렇게 짠짠짠 도는 거야. 수면 환경이 3가지가 중요한데 조도, 습도, 온도예요. 안조도, 습도, 그다음에 예?
조명. 그렇죠. 습도. 저도 어두울수록 좋고 예, 어두스러워. 전문가 여기 나오셔가지고 세 가지가 중요합니다. 조도, 습도. 네. 뭐지? 저희가 어떻게 됩니까? 저런데 조도, 습도, 온도겠지 뭐. 온도겠지 뭐. 온도겠죠. 온도. 기온.